결혼 전 우리의 반짝이는 순간을 기억하며 서로를 아끼고 응원하겠습니다. 다른 사람의 말에 흔들리지 않고 중심을 잘 지키며 성숙하겠습니다. 서로의 다름을 인정하고 이해와 수용으로 사랑하며 살겠습니다. 우리가 처음 만났을 때 일들을 새록새록 추억하면서 밥을 먹고 커피를 마시며 도란도란 이야기 나누면서 즐거운 시간을 보낼 거예요. 그리고 서로가 서로에게 행복이 될 수 있도록 여러분 앞에서 서약합니다. 2019년 11월 9일 신랑 김태원, 신부 김찬미. 이 자리에서 평생 함께할 부부가 되기로 서약하였습니다. 이에 오늘 이 자리에 참석한 모두가 증인이 되어 이 결혼이 진실하게 이루어졌음을 엄숙히 선언합니다. 이로써 두 사람은 진정한 부부가 되었습니다. 사랑하는 딸, 사랑하는 사이, 부디 행복하게 잘 살기를 바랍니다. 나는 딸과 사이에게 몇 가지만 부탁하려고 합니다. 첫째는 서로 아끼고 나보다는 상대방 입장에서 먼저 생각하고 배려하는 마음을 잊지 말고, 둘째는 아주 작은 것까지도 의논하고 결정하며 믿음과 신뢰를 지키며 살았으면 좋겠다. 셋째는 서로 사랑한다, 예쁘다, 멋지다는 말을 자주 하며 서로 칭찬을 많이 해주고 커피 한 잔을 놓고도 대화를 많이 나누며 살았으면 좋겠다. 지금 너희 둘의 모습을 볼 때 너무나 예쁘고 대견하단다. 항상 같은 곳을 바라보는 동반자가 되고 매 순간 감사하고 서로를 존중하며 행복하게 살아라. 찬미는 남편에게 잘하고 시부모님도 잘 챙기는 아내이자 며느리가 되었으면 좋겠고, 사이 태어나 찬미의 듬직한 남편으로 어떠한 어려움이 닥쳐온다 해도 찬미의 편이 되어줬으면 좋겠다. 두 사람의 앞날에 축복이 가득하기를 여기에 모인 모든 분들께서 축복해 주세요. 찬미와 태어나 진짜로 어른이 된 것을 진심으로 축하하고 사랑한다. 혼자보다 둘이 함께 있어 더 좋다면 그것으로도 벌써 충분한 축복. 갠 날이거나 굳은 날이거나 젊을 때나 호호백발 늙어졌을 때나 듬숙하게 서로서로 돌보며 섬기면서 부디 귀한 인생에 열매 맺기를. 해와 달이 만나면 서로 빛을 잃지만 빛나는 두 별이 만나면 더욱 환하게 밝아지지. 반짝반짝 두 별이 만나서 서로 빛나고 둘이 더불어 있어서 이 세상이 한결 아름다워지기를. 우리들은 기쁨으로 오늘을 증언하고 그리고 언제든지 함께 빛나는 두 별을 찾아 흐뭇하게 바라보겠노라. 이상 축사를 마치겠습니다.
모든 게 완벽한 순간이 꼭 행복한 것이 아니구나. 조금 모자르더라도 행복함이 가득하구나 라는 생각을 좀 많이 하고 있습니다. 그래서 앞으로 저희 결혼 생활이 모든 게 완벽한 결혼 생활이 되도록 노력하는 것이 아니라 조금 부족하더라도 조금 모자르더라도 서로가 행복할 수 있는 그런 시간이 되면서 살아갈 수 있도록 이 자리에 계신 여러분들께 약속을 드리도록 하겠습니다. 다시 한번 먼 길 와주신 여러분들께 감사 인사드리겠습니다. 감사합니다.